లోకంలో నువ్వు ద్వేషించిన, నిన్ను ప్రేమించిన వాళ్ళు ఉన్నారంటే అది కేవలం అమ్మ మాత్రమే. చదువురాని అమ్మ కూడా బిడ్డకు బుద్ధి చెప్పగలదు. డబ్బు లేని అమ్మ కూడా తన బిడ్డకు కడుపు నింపగలదు. కళ్ళు లేని అమ్మ కూడా తన బిడ్డకు వెలుగు దారి చూపగలదు. అందుకే ఎలాంటి అవరోధనైనా లెక్క చెయ్యని అమ్మ ప్రేమ ఒక్కటే. గుడి లేని దైవం అమ్మ, కల్మషం లేని ప్రేమ అమ్మ, అమృతం కన్న తీయనైన పలుకే అమ్మ, నా గుండె పలికే ప్రతి మాట అమ్మ. దేవుడు ప్రతి చోట ఉండలేదు, అందుకే తల్లిని సృష్టించాడు. అల్లు పెరుగని ఓర్పు అమ్మ, అద్భుతమైన స్నేహం అమ్మ, అపురూపమైన కావ్యం అమ్మ, అరుదైన రూపం అమ్మ. ఈ సృష్టిలో అందమైన పువ్వు, నా దృష్టిలో అందమైనది మా అమ్మ. అమ్మ గురించి ఎంత చెప్పినా తక్కువే, అమ్మ కోసం ఎంత చేసినా తక్కువే, అమ్మని ఎంత తలిచినా తక్కువే. మరణ మంచు వరకు వెళ్ళి పసిబిడ్డను జన్మించిన ప్రతి తల్లి దైవమే. నీవు ఓడిపోతే నీవు వెన్నింటి ఉండి నీకు ధైర్యం చెబుతూ నిన్ను విజయము వైపు నడిపిస్తూ అమ్మ. అంతేకాదు, మనకు చిన్న ఆపదొచ్చినా మనకన్నా ఎక్కువ బాధపడేది అమ్మ. నీకంటే వేరే ప్రపంచం ఉండవచ్చు, కానీ అమ్మకు నీవే ప్రపంచం అని గుర్తించుకో. నీ ప్రతి కథ వెనుక తల్లి ఖచ్చితంగా ఉంటుంది, ఎందుకంటే అక్కడ నుండి నీ కథ మొదలవుతుంది. మనం ఏడుస్తున్నప్పుడు అమ్మ సంతోషించేది క్షణం ఏదైనా ఉందంటే అది మనం పుట్టిన క్షణం మాత్రమే.